석가는 말했습니다. 불평은 독이고 원망은 업을 키운다. 남을 깎아내리는 말은 결국 나를 해친다. 부정적인 예측은 복의 문을 닫는다. 하지만 감사의 말은 복을 부르고 축복의 말은 세상을 밝힌다. 격려와 위로는 마음을 살리고 칭찬과 인정은 관계를 꽃피운다. 희망과 비전의 말은 운명을 바꾼다. 오늘 어떤 말을 선택하시겠습니까? 복을 부르는 말, 삶을 채워보세요. 구독하고 매일 마음을 돌보세요.